সুপ্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনার লগে আছি আমি সত্যজিৎ সিংহ। পয়লা হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেটো বেশি করি petrol, octane, diesel, kerosene তেল সাপ্লাই সহ ছয়টা দাবি লইয়া আন্দোলনো নামছইন ব্যবসায়ী অকল। জলদি দাবি পুরা না অইলে দেওয়া অইবো বড় কর্মসূচির এলান। তেল, গ্যাস অকারে রুজকুর দরকারি জিনিসপত্রর দাম লাগাম ছাড়া বাড়ি যাওয়ায় সিলেটো কাফনর কাপড় ফিন্দিয়া বিক্ষোভ করছে জেলা আর মহানগর স্বেচ্ছাসেবক দলে। মশার কামড় খাইতে খাইতে পেরেশান সিলেট টাউনর মানুষ। মশারি টাঙাইয়া মিছিল দেওয়াত লামছইন মানুষ। খুব জলদি মশা মারার কাম আরম্ভ অর, কইছে সিটি কর্পোরেশনে। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। সিলেটো খুব অভাব দেখা দিছে petrol, octane, diesel, kerosene অতার। সাপ্লাই কম থাকায় এর মাঝে সিলেটর বাক্কা কয়টা পাম্প তেলর অভাবে বন্ধ অইগেছে। ই হালতর মাঝে বেশি করি তেল সাপ্লাই সহ ছয়টা দাবি লইয়া আন্দোলনো লামছইন সিলেটর ব্যবসায়ী অকল। তেল, গ্যাস বেচার আর গাড়ি ঘোড়ার পাঁচটা সংগঠনরে মিলাইয়া সিলেট বিভাগীয় petrol pump, CNG, LPG, tank lorry মালিক শ্রমিক ঐক্য পরিষদ বানাইয়া বুধবার আন্দোলনো মাঠো লামছইন তারা। বুধবার বিয়ান 10:30টার সময় দক্ষিণ সুরমার চণ্ডীপুল এলাকা থাকি 400 লাখান ট্যাঙ্ক লরি লইয়া বিক্ষোভ র‍্যালি বার করছইন সংগঠনর নেতাকর্মীন্তে। র‍্যালি ইকটা সুবানীঘাট বন্দর, তালতলা, আম্বরখানা চক্কর দিয়া হিরবার দক্ষিণ সুরমার বাবনা পয়েন্টো গিয়া শেষ অইছে। অত ট্যাঙ্ক লরির র‍্যালির কারণে টাউনর নানান পয়েন্টো জাম লাগি গেছিল। সিলেট বিভাগীয় ট্যাঙ্ক লরি মালিক সমিতির সভাপতি হুমায়ুন আহমেদে কইছইন, petrol, octane, diesel, kerosene অতার অভাব মিটানি সহকারে ছয়টা দাবি লইয়া আন্দোলন আরম্ভ অইছে। ই ব্যবসার লগে লাগাইল হকল সংগঠনে মিলিয়া বুধবার ট্যাঙ্ক লরি বিক্ষোভ র‍্যালি করা অইলো। খুব জলদি ইতা দাবি মিটানি না অইলে লম্বা কর্মসূচির এলান দেওয়া অইবো, ট্যাঙ্ক লরি মালিক সমিতিয়ে কইছইন। ট্যাঙ্ক লরি র‍্যালির সময় উপস্থিত আছলা বাংলাদেশ CNG Filling Station and Conversion Workshop Owners অ্যাসোসিয়েশনের সভাপতি আমিরুজ্জামান চৌধুরী। সিলেট বিভাগীয় CNG petrol pump, LPG tank lorry মালিক শ্রমিক ঐক্য পরিষদর আহ্বায়ক সিরাজুল ইসলাম আহমদ আলমগীর, জুবায়ের আহমদ চৌধুরী, হুমায়ুন আহমদ, আলী আহমদ, এনামুল হক রুবেল সহ আরও বউত চিনা জানা মানুষ। তেল, গ্যাস সহারে রুজকুর দরকারি জিনিসপত্রর দাম লাগাম ছাড়া বাড়ি যাওয়ায় সিলেটো বিক্ষোভ কর্মসূচি পালন করছে বিএনপির লগর সংগঠন স্বেচ্ছাসেবক দলে। বুধবার বিয়াল 3:30টার সময় জেলা আর মহানগর স্বেচ্ছাসেবক দলে সিলেট কেন্দ্রীয় শহীদ মিনারো ই কর্মসূচি পালন করছইন। ই সময় স্বেচ্ছাসেবক দলর নেতাকর্মীন্তে কাফনর কাপড় ফিন্দিয়া বিক্ষোভ আছলা। সমাবেশ আরম্ভ করবার আগে জেলা আর মহানগর স্বেচ্ছাসেবক দলর নানান ইউনিটর নেতাকর্মীন্তে মিছিল করি করি সিলেট কেন্দ্রীয় শহীদ মিনারে আইছইন। ই সময় মিছিলর আগে থাকা নেতাকর্মীন্তর ফিন্দা আছিল কাফনর কাপড়। আর ইতা কাপড়ো লেখা আছিল, "খালেদা জিয়ার মুক্তি চাই, দরকারি জিনিসপত্রর দাম লাগাম ছাড়া কেনে, জবাব চাই, জবাব চাই।" অতা স্লোগান। মহানগর স্বেচ্ছাসেবক দলর আহ্বায়ক আব্দুল ওয়াহিদ সুহেলের সভাপতিত্বে মহানগর স্বেচ্ছাসেবক দলর সদস্য সচিব আজিজুল হোসেন আজিজ আর জেলা কমিটির সদস্য সচিব দেওয়ান জাকির হোসেন খানর পরিচালনায় বিক্ষোভ সমাবেশো প্রধান অতিথি হিসাবে বক্তৃতা করছইন কেন্দ্রীয় কমিটির সভাপতি ডক্টর শরীফুল ইসলাম দুলু। বিশেষ অতিথির বক্তৃতা রাখছইন কেন্দ্রীয় কমিটির সহসভাপতি ফরহাদ চৌধুরী শামীম আর প্রধান বক্তা আছলা জেলা স্বেচ্ছাসেবক দলর আহ্বায়ক আব্দুল আহাদ খান জামাল। বিক্ষোভ সমাবেশো বক্তা হকলে কইছইন, সরকারে দিনকে দিন জিনিসপত্রর দামর সিফাত ফালাইয়া দেশর মানুষরে কষ্ট দিয়া যার। ই সরকার দেশর মানুষর সরকার নায়, এরলাগি তার আম পাবলিকর কথা চিন্তা করে না। ই হালত থাকি বাঁচবার অইলে বিএনপিরে সামনে রাখিয়া আন্দোলন করিয়া সরকার বদলানি লাগবো। এপ্রিল মাস মানে বারিশার পয়লা থাকি বাড়ে মশার সাতানি। বারিশার সময় জমাইল পানিতে ডিম পাড়ে মশায়। ডিম থাকি ছাও অওয়ার বাদে বাড়ে মশা। কিন্তু ই বছর একটু আগেউ মেঘ দেওয়ার বারিশার আগেউ সিলেট টাউনো বাড়ছে মশা। মশার সাতানির কারণে পেরেশান অইগেছইন টাউনর মানুষ। আর মশার সাতানি বাড়ি যাওয়ায় বেকায়দায় মাঝে পড়ছে সিটি কর্পোরেশন। মানষে সিলেটের টাউনো মশারি টাঙাইয়া মিছিল দেওয়াত লামছইন। মশা, মশা, চাইরোবায় থাকি খালি মশার সাতানির অভিযোগ পাইয়া হেরান অইগেছইন সিটি কর্পোরেশনর মানুষ অকল। বাধ্য অইয়া তারা চলতি মাসো মশা মারার কামো লামরা। সিলেট সিটি কর্পোরেশন থাকি খবর লইয়া জানা গেছে, মশা মারার লাগি গেছে বছর ডিসেম্বরর মাসো টাউনর 27টা ওয়ার্ডো সাফ সাফার কাম করানি অইছিল, লগে ছিটানি অইছিল মশার ঔষধ, যে কারণে মশা সাতানি কিছুটা কম আছিল। এপ্রিল মাসো মেঘ দিলে অউ মাসর হেষে আর নাই মে মাসো হিরবার মশা মারার কাম করানির চিন্তা আছিল সিটি কর্পোরেশনর। কিন্তু ফেব্রুয়ারি মাসো সিলেটো কয়দিন গেছে মেঘ দেওয়ায় মশা বাড়ি গেছে। মেঘ জমাইল, পানিত মশা ডিম পারছে। এরলাগি সময়র আগেউ বাড়ি গেছে মশার সাতানি। মশার কামড় খাইয়া কাহিল টাউনর মানুষ। অনার্স ডিগ্রি অতা পরীক্ষা আরম্ভ অওয়ায় রাইতে হজাগ থাকি পড়ার সময় খুব কষ্টর মাঝে আছইন ছাত্রছাত্রীন। মশার কামড় থাকি বাঁচবার লাগি বউত ছাত্রছাত্রীন হাইঞ্জার বাদেও মশারির ভিতরে হামাইয়া পড়ালেখা কররা। খালি রাইত নায়, দিনও পরর মাঝেও মশায় সাতার অখন। সিলেট টাউনর টিলাগড় থাকা অনার্স সেকেন্ড ইয়ারর এক ছাত্রীয়ে কইছইন, রাইতে দিনে অখন মশার কামড় খাওয়া লাগের। পরীক্ষার লাগি হেশ রাইত পর্যন্ত পড়ালেখা করা লাগে, কিন্তু মশার সাতানির কারণে মশারি টাঙাইয়া বিছনাত বইয়া পড়া লাগে। কয়েল আর এরসল কুনোতাই মানে না, ইতা অ জাতর মশা। ইবায়দি মশার সাতানি থাকি টাউনর মানুষরে বাঁচানির দাবি লইয়া বুধবার টাউনো এক নয়া কাম করছইন সামাজিক সংগঠন সিলেট কল্যাণ সংস্থা আর সিলেট বিভাগ যুব কল্যাণ সংস্থা। বেইল 11টার সময় তারা শহীদ মিনার থাকি মশারি টাঙাইয়া মিছিল বার করছিলা। মশারি টাঙাইয়া লইয়া তারা সিটি কর্পোরেশনো গেছলা। বাদে তারা ই দাবি জানাইয়া মেয়রর গেছে চিঠি দিছইন। মশা যে খুব বাড়ছে, ইকটা স্বীকার করছইন city corporation officer অকলে। সিলেট সিটি কর্পোরেশনর chief health officer doctor Zahidul ইসলামে কইছইন, ই ফিরা একটু আউগান মেঘ দেওয়ায় অইন্য বছরর হিসাবে মশাও একটু আউগান বাড়ি গেছে। মশা বাড়ি যাওয়ায় চলতি মাসর মশা মারার কামো লামের সিটি কর্পোরেশন। গেছে বছর 26.5 বর্গ কিলোমিটার এরিয়ার সিটির 27টা ওয়ার্ডো মশা মারার কাম করা লাগছে। ই সময়ও ফেনা ছুটছে সিটি কর্পোরেশনর। গেছে কয়দিন আগে গেজেট করিয়া সিটি কর্পোরেশনর এরিয়া বাড়িয়া 60 বর্গ কিলোমিটার অইছে। ওয়ার্ড বাড়ছে আরও 12টা। যে কারণে কম মানুষ লইয়া অত বড় এরিয়াত মশা মারার কাম কিলান অইবো, অখান লইয়া টেনশনো আছইন তারা। Chief health officer doctor Zahidul ইসলামে কইছইন, সিটি কর্পোরেশনর যে কয়জন লেবার আছইন, এরারে দিয়া 27টা ওয়ার্ডো মশা মারার কাম চালানি খুবই কষ্ট। সিলেটের টাউন আগ থাকি আরও বড় অইছে। ই হালতর মাঝে মশা মারার কাম চালানি বউত পেরেশানির করা লাগবো। এর বাদে একলগে পুরা টাউনো অভিযান চালানি গেছে না, এর ফলে ফলও বালা পাওয়া যায় না। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।